މިގަޑީ ފާހަގަކޮށްލާ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، އަހުލާގު ރަނގަޅު ހިދުމަތްތެރި ޒުވާނުން ބިނާކުރާ ނެޝަނަލް ސާވިސް އިފްތިތާހު ކުރުން، ހަށިގަނޑުގެ ކުޑަ ތަންކޮޅެއް ކަފާލުމަށްފަހު އެތަނަށް ކެމެރާ ލައްވައިގެން ފެންނަމުންދާ ވީޑިއޯއަށް ބަލައިގެން ކުރާ މައިބަދައިގެ އޮޕަރޭޝަނެއް ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް އައިޖީއެމްއެޗުން ކުރުން، ފެނަކަ ކޯޕަރޭޝަންގެ ކުރީގެ މެނޭޖިން ޑިރެކްޓަރ މުހައްމަދު ސައީދު އެ ކުންފުނި ހިންގެވި ދުވަސްވަރު އެންމެ 2 އަހަރު ދުވަހުގެ ތެރޭގަ ހިންގާފަ ހުރި ބިލިއަނަކަށް ވުރެ ގިނަ ރުފިޔާ ކޮރަޕްޝަން ހާމަވި އޮޑިޓް ރިޕޯޓާ ގުޅިގެން ވެރިކަން ކުރާ ޕީއެންސީން ރައްޔިތުން މަޖިލީހަށް ގަރާރެއް ހުށަހެޅުން. މީގެ އިތުރުން ގައުމު ދެކެ ލޯބިވާ ޒުވާން ޖީލެއް ބިނާކުރުމަކީ 50 ބުރީގެ އިމާރާތެއް ބިނާކުރުމަށް ވުރެވެސް ގައުމަށް މާ މުހިއްމު ކަމެއް ކަމަށް ގަބޫލުކުރައްވާ ކަމަށް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވިދާޅުވި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.